আমার বাপে সম্পত্তি আমার নামে লেখি দিলাইছইন, কিন্তু আমি ইতা লোভ করছি না। আমি চাইছি আমার ভাইয়াইন্তর বালা কিলা অইতো, আর তুমরা আমারে মারার প্ল্যান করলায় কিলা? আমরা একটা কেরামতে আমরারে ভাইসাব, ওকে আমরারে সল্লা দিছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কানো যাইতা? আমি তো বাড়ি যাইতাম। তে আপনারে পাইয়া যে ভালা অইছে। জি, আচ্ছা। আমার হুরু ভাই তো ঘুরে কইয়া, কুনু একটা কাজ কারবার লাগাই দিতাম আরি। জি অয়। আর কিন্তু দেখছো তো, আব্বা মরার বাদে, আমার আম্মা মরার বাদে কিন্তু আর আমি আর খুব মায়া করি রাখিয়ার। তে আমার মনো কিন্তু যেমন আমার জাগা কিছু কথা বেশি লাগে রোড সাইডে। বেশি কিন্তু একটু বড় ধরনের কুনু একটা কারবার ধরাই দিলে আমি নিজে শান্তি অইলাম। আর আমিও বিয়া শাদি করলাম, বুঝছো নি? তে আমার বাড়ির দক্ষিণ ধারো জাগা কথা বেচিতাম আরি। ওটা ভালা একটা পাইকার লাগাই দেও, আর আপনেও লইলে দিতা পারেন না, বুঝছো নি? হ্যাঁ? আব্দুল্লাহ কয় কিতা মাতে দিবি? মনো কয় লাগা, তখন বেচিলার। হুনি চাই দেখি। আচ্ছা, আপনে চিন্তা করইন না জানি, আমি দেখিয়ার। আর আপনে যেতা আপনার ভাইয়াইন্তর লাগি খতরা, দুনিয়াত মনো কয় বাপেও পুয়াইন্তর লাগি ইতা করে না। কিতা কয়? দেখো রে বা, আমার আব্বা নাই, আমরা মা বাপ, আমার বাবা কেউ নাই। আর কিন্তু আমার বুধবার রাতে আমার হাতনগরর ভাইয়ে বাদে মানষে কইবা কিমান, আরো আমার আব্বায় আমার সারা সম্পত্তি আমার নামে লেখি দিয়া গেছইন। মানষে মনো করবা তেও সারা সম্পত্তি পাইছে আর ভাইয়াইন্তরে মানু মানার না, সারা খাইলা। গতিকে আমি অগুনতারে এক লাইনো তুলি দিয়া, আর যেতা সম্পত্তি আমরা আছে, আমরা বাটিলাইমু, তিনো ভাই বাটি, দাদাই নামে নামে দিলাইমু, তারা এখন বুঝদার অই গেছে। দমলক, তার ভাই কিন্তু গিয়া কই, দিমু লাগাইয়া বালা করি। আর দেখইন জানি আপনে, পয়লা কথা লাইনো তুলি দেই, আর এখন যদি কুনু কাজ কারবার দেই না, জাগা জমি বাটিয়া তারা দিলাই, ইতা আউরি বুঝাইতে না, বেশি দিন চালাই লিবা। বুঝছো নি? এখন তো তারা ডরার যে ইটা তো আমার বড় ভাইর জাগা, আমরার নায়। বুঝছো নি কথা? দেখইন জানি আপনে, হ্যাঁ? জি, আচ্ছা। রাখো, কানো যাইতা? বাড়ি যাইতাম। তে আমি আবার মিলবো না লাগি, বুঝছো নি? জি, আচ্ছা, অইবো। আইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চালা, এই চাচায় খবর করলা। ও চাচা, ঘরো নি? ও চাচা, তুরা বারো রে বা। ও, তুমরা আইছো রে বউ? কিতার লাগি খবর করছলায়? খবর দিছলাম অতার লাগি তুমরারে। দেখোই না তুমরা টক খাইলে। কিতা টক খাইতাম? কিতা টক খাইতাম, কও চাইন? তুমরা হুশ করো। একদিন তুমরার ভাইয়ে তুমরারে ঠগিলাইবো। ইতা কিতা মাতলা চাচা? আমরার ভাই আমরারে ঠগিতো কিতা লাগি? তুমার গেছে ইতা মাত হুনমু জীবনেও বাঁচলাম না। আমরার ভাইয়ে আমরারে কিতা লাগি ঠগিতো? কুনু দিনও আমরার ভাইয়ে আমরারে ঠগতো না। ইতা সল্লা দিও না। বাবাও করলি। তুমরা মানলে মানো, না মানলে নাই। আমি কাইল দেখছি, অউ যে ইঞ্জিনিয়ার যে বেটা, অউ বেটার লাগি মাতামাতি করে। জাগা কতখান বেচিবার লগে মাতামাতি করে। জাগা জমিন ইতা অত তুমরার নামে না। তুমার বাপে বেটার নামে দিয়া গেছে। বেচলে তুমি তাইন করবায় কিতা? তুমরা খবর লইয়া দেখো, গতিকে বালা কথা মানষরে কইতে। ঠিক আছে চাচা, যাইয়ার গিয়া। যদি তুমার কথা ঠিক অয়, তে তানরে বান্ডরামি হিকাইমু আমরা। চলো, আমরা যাই। ইতা কিতা মাতলো করামত চাচা, ইতা হাছাউ নি? আমি তো ইতা বুঝ পাইয়ার না। চলো যাই গিয়া খবর লইয়া দেখি। ইনকোয়ারি করমু গিয়া। ইনকোয়ারি করমু, চলো। চলো। বুঝছো নি? হ্যাঁ। বড় ভাই সাহেব গিয়া কইমু, আমরা তা বাটিয়া দিলাইতা। আমিও হুনছি, মাঝে মাঝে মানষে মাতিতরা, যেন ওলা তাইন কিতা বেড়াছেড়া করতরা। চলো, ইয়ে করি লিতাম, জিগাই লিতাম। বড় ভাই সাহেব, কানো যায়? তুমরা কানো গেছলায়? আমরা গেছলাম বাজারো থুড়া কামে, আর আপনার লগে থুড়া কাম আছে। করো আক্কা। আওয়াজ আছে। কিতা, তুমরা কিতা অইছে? আমরার জাগা জমিন যেতা, ওতা কিছু চিন চিনাওত করি লাউক্কা। আমরা অত জানতাম, কানো কিতা আছে আমরার। অয়, অয়। আব্বা তো সারা আপনার নামে দিলাইছে। এখন আপনে কইছো তো আমরারে দিতা, তে আমরা ওতা দিলাম। বুঝছি না, আইজ তুমরা আস্তা মাত এখান লইয়া আইলায়। আব্বা যদি আমার নাম করিয়া দেইন নু, তে আমি তো একলা নিতাম না, তুমিও আমার ভাই। আমি তুমরা কুটি কুটি আছলায়, আমি ফালিছি। আইজ পড়াইছি, শুনাইছি, বড় বানাইছি। তুমরারে পড়ানিত লাগিয়া, তুমরারে মানু বানাইবার ধান্দাত পড়িয়া, আমি নিজে বিয়াও করছি না। আর তুমরা করে আমি তো আর সম্পত্তি না, আমি বেড়াছেড়া করি না, দিতাম না। ঠিক আছে, যাক কয়দিন, আমি সবটা তুমরারে কাগজ করিয়া সবটা দিয়া দিমু। আমরা যেনো যেতা আছে, আমরা চাইয়ার নিতাম গিয়া। আর আপনে ওতা আমরারে দিলাউক্কা। ও তো আইজ দিতা, আর দুই দিন বাদেও দিতা, এখন আমরারে ওতা দিলাউক্কা। চিন চিনাওত করি লাউক্কা। অইবো, এমনেও আমি দিমু সময় করিয়া। আমি যাই ওখানে, আমি যেতাম অফিসো থুড়া কামে। ও যাও, তুমরা গো যাও। বেটায় আমরারে দিয়া খালি বন ভাঙ্গা, কুনুদিন বেটায় সম্পত্তি আমরারে দিতো না। বুঝছো নি কিতা কইছি ভাই? টোটাল চিন্তা করি না, বেটারে দেওয়া লাগবো। যদি দেইন না, গলা টিপা মারি ধরি মারমু। বেটা, এখন যেন বারাই অফিসো যেন গেছইন, অখন অফিসো গিয়া কিতা যেন করবা, তো আমরা কেরামত চাচার মাত ঠিক আছে। কিতা কইছি মাত বুঝছো নি? চল, ঘরো চল, ঠান্ডা মাথায় গিয়া চিন্তা করমু। ও বড় ভাই সাব, বড় ভাই সাব। কিতা রে? হুতিস না, ঘুম লাগছে, কিতা অইছে? আপনে আর কিচ্ছু কইলা না আমরারে, জানাইলাও না, বই রইলা। কিতা করলা ইবাজু? তুমরা বুঝলাম না, তুমরা আখতা পাগল অইগেলায়। আমি ব্যবস্থা করি, পাইবায়, সব পাইবায়। দিমু আমি, ধৈর্য ধরো। বুঝছো নি? পাগল অইগেলায় কিতার লাগি, আখতা বিখতা। আরে তুমরা পালিয়া বড় করতা পারছি, আর তুমরা আমি তা নিমু নি? যাও, এমনে বলাই। চল, চল, চল। বুঝলাম না, কিতা লাগাইলে এটা আখতা বিখতা, আমি কিছু বুঝতাম পারছি না। হ্যাঁ? আমি তারা মনে হয় তারা দিতাম না, আমি তাই কিতা করতাম? বাহ, আল্লাহু আকবার। বার হইনি, হুতি এখন। বেটায় তে কুচ্ছু আমরারে দিতো তো না, খালি আমরারে ঘুরাইবো। আর অউ যে কোরামত চাচা কইছলা যে সব মাত ঠিক আছে। আমি বুদ্ধি এগু করো, বা করছে। তানে আমরা মানুষ এগু আছে, টেকা 2 লাখ দিলে মারিলিবো, তানে আমরা মারাইলে। তো চলো, অগুর লগে মিলাও। যেছা সময় মিলা যাইবো, চলো। চলো, অগুরে মিলাইতে লাগবো। ও, তানে পাইলিছি। দাদা, তুমারে পাইতাম। কিতার লাগি? কিতা অইছে? মানু একজন, হ্যাঁ। আমরার তুমি মারা লাগবো। তুমারে কত দিতাম কও চাই। মানু মারা আমার লাগি কিচ্ছু নায়। ওয়ান টুত মারি ফালাই দিমু। অইলে টেকা 5 লাখ লাগবো। মানু কে অগু কও আমারে। কানো গিয়া পাইমু, ওয়ান টুত মারি ফালাই দিমু। 5 লাখ দিতাম, উদাম পারতাম না। টেকা 2 লাখ দিমু, তুমি কাম ওটা করো। ওয়ান টুত করি দিতায়, আইজু করিলাও। টেকা 2 লাখে অইতো নায়, টেকা 3 লাখ দিবায় আমারে, অইলে আমি মারমু। এর থাকি কমে অইতো নায়। ইয়া সব বাদ দেও, 2 লাখও কাম নাই, টেকা 2.5 লাখ দিমু, কিন্তু মানুষ অগু আইজকুর ভিতরে শেষ করা লাগবো। অইবো মারমু, কিছু, কুনু অসুবিধা নাই, অইলে অ্যাডভান্স লাগবো। অ্যাডভান্স দিমু আপনারে। অ্যাডভান্স 1 লাখ টেকা দিবায়, 1.5 লাখ টেকা মারার বাদে দিবায়। মানুষ অগু কানো পাইমু কও, আর অউ মানুষ অগুর ফটো দেও আমারে। ফটো তুমার হোয়াটসঅ্যাপো দিয়ার, আর ফোনপের নাম্বার ওটা দেও, টেকা 1 লাখ ফোনপেত লাগাই দিলাম। মোবাইলটা দে চাইন, কও, নম্বর কও। অউ নম্বরো PhonePe, WhatsApp, Google pay সব কিছু আছে। মানুষ অগু কানো পাইমু কও। তানর বেশিরভাগ আড্ডা বিলাল আজির বাড়িত। আচ্ছা। অনো তাইন আইন যাইন, অখানো গেলে তানরে পাইলিবা। আচ্ছা, অইবো, মাল পাঠাইয়া দেও আর ফটো পাঠাইয়া দেও, আমি যাইয়ার গি, আমার সময় নাই। কাম অই যায়নি? আচ্ছা, কাম অই যাইবো। ঠিক আছে। শেষ, হালার কাম শেষ। সব সম্পত্তি আমরা দুইজনে। আমরা দুইজনে খাইমু, আর এশ করমু। অগু, ফটো অগু পাঠাই দিতে লাগবো, ফটো অগু আগে পাঠাই দিলাই। দিলাই, হয়, হয়। দিলাই। লো, ফটো দিলাই। গেছে, ফটো গেছে। ও, টেকা 1 লাখও দিলাও। টেকা দিলাইতাম নি? ও, দিলাও। আচ্ছা। গেছে, টেকাও গেছে গিয়া। এখন ইয়ো করিলাই, হোয়াটসঅ্যাপে কইয়া দিলাই। ওই হোয়াটসঅ্যাপে, তান হোয়াটসঅ্যাপে কইয়া দিলা বুলে টেকা আমরা দিছি বুলিয়া, ফটো দিছি বুলিয়া, কইয়া দিলা। দাদা, টেকা আর ফটো পাঠাই দিছি হোয়াটসঅ্যাপো। আপনে আপনার কাম চালাইয়া যাউক্কা। আজকেউ শেষ করিলিবা। হ্যাঁ, কিতা আইলো মোবাইলো? তুই সিগারেটও কবা দাও। হ্যাঁ, টেকা তো আই গেছে। দেখি ফটোগু দেখি চাইন কে। ইয়া আল্লাহ, কার ফটো দিছে নিতায়? ই মানুষে যদি আইজ থাকতা না, আমিও দুনিয়াত থাকলাম না অনেন। তারা অউ মানষরে মারবার লাগি পয়সা দিছইন আমারে। ই মানষরে মারতাম নায় কুনুদিন, লাগে তারারে মারি ফালাই। ই মানুষ তো মারা দূরর কথা, লাগে ই মানুষ বাঁচাইতে গিয়া আমি নিজে মরি যাইমু, কিন্তু ই মানুষ বাঁচাইতে লাগবো। ও দাদা, ও দাদা, ও দাদা, ও দাদা, দম লাগো, দম লাগো, দম লাগো, দম লাগো, দম লাগো। কিতা রে, আবু নি রে? ও। তোরে বউত দেখলাম রে ভাই, ভালা আছো তুই? ও, ভালা আছি, ভালা আছি। দাদা, তুমার উপরে বউত বড় এক বিপদ। হ্যাঁ, কিতা অইছে আমার বিপদ? তুমারে মানুষ দুইটায় মারতা। কিওর মারতা বে আমারে? কি মানুষ দুইটায় মারতা, তো আমারে ফটো পাঠাইয়া দিছইন তারা। দেখিছইন, দেখি রে, দেখিছইন। দম লাগো, আমি দেখাইয়ার। ওই দেখো, মানুষ চিনো নি দেখো চাইন। দেখি চাইন। ওই দেখো। হ্যাঁ? ইগুন তুই কানো পাইলে? এখন আমি ছুটিছি তুমারে লগ করাত, বাজারো গিয়া তুমারে পাইতাম। ও তারা কইছে মারবার লাগি আমারে? ও তারা আমারে ফটো পাঠাইয়া দিছইন মারতা, মার টেকা 1 লাখ অ্যাডভান্স দিলাইছইন আমারে। হ্যাঁ। এর লাগি তুমার গেছে যাইয়ার। হ্যাঁ? দেখি। ওই কিন্তু আমার, কিন্তু দগু আমার ভাই রে। তুমার ভাই নি? ওই। আমি তো জানি না, আমি তো টেকা 1 লাখ অ্যাডভান্স লইলিছি, 1.5 লাখ মারার বাদে নিতাম। যেমতে তুমার ফটো দেখছি, দেখি আমি নিজে বেয়াকল লাগি গেছি। তুই যা, ধর, তোর মোবাইল নে। আমি তোরে ফোন করমু, তুই আইস, বুঝছত নি? আচ্ছা, ঠিক আছে, আমি লগ করমু আইয়া, হ্যাঁ? আর তুই তো মারা বাদ দিছস না, ইটা বা কাম ইটা। আর বাদ দিলাইমু দাদা, আইজ তুমারে মারাত আইয়া আমি বুঝিলাইছি ভালা করি, আর আইজ তুমার কারণে আইজ আমি দুনিয়াত আছি, বুঝছো নি? আর কুনুদিন আমি ইটা করতাম না। ইটা করতে নাই তো? না, আর কুনুদিন আমি ফোন করমু তোরে, আইস লাগে। আচ্ছা, ঠিক আছে, ফোন করবা। ভাইয়া, এখন তো কাম শেষ অই যিবো। কিলা বুঝলা? এখন কাম শেষ অই যিবো, গিয়া ইতা শেষ করিলিবো এখন, বাক্কা কত সময় অইয়া আছে তো। সেইটা তারে দিও তো আবার। হউনু দেখি তাইন আইতরা। হ্যাঁ? হউনু দেখি তাইন আইতরা। আমি দে। না, আমরা তো আমরা অন্য তুলা দিয়া। আচ্ছা, করো, কাম আছে তোমার। আচ্ছা, আচ্ছা। দেখরায়নি কিতা কাম করলা, হ্যাঁ? সেদিন তো লাগি আমার জিন্দেগি বরবাদ করিলাম, আই ওটা ওটা করডা। এখন করেছেন। আসসালামু আলাইকুম, আজিজ সাব নি? জি। ও, আপনে একবার আমার ঘরো আইন না। জি, অয়। আমি আছি ঘরো, এখন আইন। আচ্ছা, জি, অইছে, আপনারে যে কাগজ উগজ যেটা দিছিলাম, ইটা তো আমার লগে সব রেডি অই গেছে আমার, না নি? জি। তো কিন্তু আমার বাসাত আইন। জি, জি, আইন। আছি আমি বাসাত, আইন। হায় রে হায়, যার লাগি যেটা করলাম আর হে আইছে। ও, আজিজ সাব। জি, আমি বাড়িত আছি, আই যাইন। জি। ও, জসিম খান রে, দগু ভাই আছইন? অনো কটা চেয়ার লাগাও চাইন। কিতা আছে? কাম আছে, লাগাও, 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 জলদি লাগাও। আচ্ছা, লাগাই। সুন্দর করি লাগাও। হ্যাঁ। লাগাও। আনো। লাগাও। সুন্দর করি লাগাও চাইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তার লগে বড় ইমার্জেন্সি ফোন করলা আমারে। যাইতাম আছলাম একবার দিয়া, যাইতাম পারছি না, আপনারা নইলা। ও জানো রে, তোমার দগু ভাই আও চাইন রে। আও চাইন। অনো উবা দগু। কিতা অইছে ভাইসাব? ডাকিলা? তোমরা আমি কইয়ার সারা। আমি আপনার অপেক্ষা করিয়ার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বউক্কা অনো। আখতা আবার আমারে ডাক দিলা ফাইল লইয়া আওয়ার লাগি। কয়দিন আগে আপনারে আমি কইছলাম ফাইল নেওয়ার লাগি, আপনে তো আর নিছইন না। অখন আখতা কিতার দরকারে ফাইলো ইমার্জেন্সি খবর করলা? ও, আপনারে কইমু বউ, সব ঠিক আছে তো নানি? জি। ঠিক আছে ইনশাআল্লাহ? জি, সব ঠিক আছে। আচ্ছা, দেখি চাই। ঠিক আছে, নানি? জি, জি, ঠিক আছে। আজিজ সাব, আপনারে আমি আনলাম খবর দিয়া। আপনারে মাতছিলাম যে জাগা কথা বেচিতাম। জি। মাতলাম আমি? জি, জি। তে আপনে কইলা কিতা কথা, কইলাম, ভাই, এনে তো লাইনে তুলি দিতাম। জি। কিতলা কিতা করু? জি। এখন ইতা একটু বুঝদার অইছইন, কইলাম তে ওটা কিছু বেচিয়া তারা একটা কাজ কারবার ধরাই দিমু, লাইন ধরাই দিমু। আর নিজেও তো বিয়া শাদী করছি না, কই ওটা তারার বাসে আইজ প্রায় আমার বয়স 40-50 বছর অই গেছে। যাও, কিতা কিচ্ছু নাই। আজকে বড় দুখ লাগছে আজিজ সাব। তারা কয়েকদিন থাকি আমারে কইতে আছে, তারার সম্পত্তি আমি দিলাইতাম বাট। যে তারা কইতে আছে, "আব্বায় আমার নামে লেখি দিলাইছইন।" আর আমি তারা ইত্যা না কইলাম, "ভাই অকল, আমি ইতা কিতা করতাম? তুমরা অইলে আমার সম্পদ। আর আব্বায় আমার নামে লেখি দিয়া গেছইন, ঠিক আছে, যাউক্কা। আমি ইতা তুমরারে দিমু, আমি নিতাম নায়। তুমরার এক চুরা মাটি খাইতাম নায়। দিমু এমনে তুমরারে।" তারা খুব উড়াতাড়া লাগাইছে কদিন থাকি। এখন কিতা অইছে মানে আমি কই, আমি কইয়ার, আর মানুষ একজন আর আই যাউক, সারা খাইলিবা, ও আইছে মানুষটা, ও দেখো। আও, আইছো নি? বও, ওয়ালাইকুম সালাম, বও। ওই, ইটা কিতা বে? এগুই নাকি? আমি তো কিচ্ছু বুঝলাম না। তুমি টেকা দিছো না নি? টেকা দিছি তো। কিতা মাত মাতস? শেষ, বড় ভাইসাবে সব গুতাই দিছো। আর বুঝলে বুঝউক্কা। যেটা অইবো। আর যা তো হোক, আমরা তোমরা কি, নয়তো আর ময় মুরব্বি অকল আছইন, দেখিয়া দিবা। আইজ দেখা নয় অই যিতো। অই যিতো। অয়, ঠিক আছে, মাতিস না, না মাতিব। ও, আইসাব, ও যে মানুষ, ই মানুষ আইজ থাকি বউত দিন আগে, মানুষ মরিতে আছলো। আমি তারে বাঁচাইছি। আর আমার দো ভাইয়ে, হায় রে হায়, আমার দো ভাইয়ে 2.5 লাখ টেকা ফুরাইছইন আমারে মারবার লাগি। হ্যাঁ, ইতা মাইনষর কাম করলা নি ইতায়? তারা মনে করছইন তারার সম্পদ আমি দিতাম নায়। তারা মনে করছইন যে ভাইরে মারি দিলে সারা তামরা রই যিবো। তারা অখন ভাবলা কিলা, আজি সাব কইছইন, আমি তারারে দিতাম নায়। আপনারা দেখলা, ও তারারে ফালিয়া বড় করলাম কিলা। আজকে আপনারে আনার উদ্দেশ্য অইলো গিয়া, তারা চাইছিলা আমারে মারি দিতা, মারিয়া সম্পত্তি নিতা, তে মারা লাগতো নায়। আইজ আমি তারার সম্পত্তি বুঝাইয়া দিলাইতাম। ও মানুষে আমার ফটো দেখিয়া মানুষে আমারে তুকাইন বার অইছে, পাগলর লাখান। কইলো, "ও হোয়াটসঅ্যাপ থাকি ও নম্বরে আমারে দিছইন, তোমার চিনইন বা, তোমার ভাইরও আছে।" কিতা রে, ইতা হাছা নি? কিতা করতাম আমরা? আইজ কত দিন থাকি বাড়ছে ইয়ার। আমরার বাপরে, আমরা হুরু আছলাম, তাইন তাইন কিতা পড়াইয়া, সল্লা দিয়া, সব তার নামে করিলিছইন। আর আমরারে আইজ দিবা, কাইল দিবা কইয়া, যেতা মনে ধরে অতা করতরা। তে কিতা করতাম? মারাইতাম, আমরা তো আরো আগে মারাইতাম আছলাম, বালা মানুষ পাইছি না। শুনছইন নি তারা মাত? কিতা বাটন মাতো বাড়াইন তুমরা? তুমরা যেহেতু হুরু আছলায়, এতু বেটায় চাইলে তুমরারে মারি লইলো অনে। হুরু অনে অত বড় তুমরারে করছে বেটায়, তুমরারে মারবার লগে নি? এখন তো তুমরার জিনিসপত্র, তুমরা যেতা যেতা পাইতায় বেটায় তো বুঝাইয়া দেয়। চাচা, আইজ তারা আমারে ফটো দেওয়ায়, আমি চিন পাইছি, চিন পাওয়ার কারণে তাইন আইজ জিয়া আছইন, দুনিয়াত আছইন। আর যুদি অইন্য কেউরে দিলাইতো তারা ই ফটো এগু, তে কউক্কা চাইন তান কি হাল অইতো আছলো। হায়াত থাকতে রে বাবা, কুনু বেটার মউত নাই। হায়াত যেদিন শেষ অইবো, এদিন এমনেউ মানুষ মরবা। ইতা কুলাঙ্গার ভাইয়াইন, ইতা ভাইয়াইন্তর নামে কলঙ্ক। ইতার কাম আছলো, ইতারে হুরুবালা গলা টিপা মারি মারি ফালাইলেউ বালা আছলো। ওই বেটাইন, তুমরাও যে তুমরার ভাইর লগে কথা করতায়, তুমরার ভাইয়ে আমার লগে গফ করছইন, তাইন আমার লগে গফ করছইন যে জাগা কতখান বেচিয়া তুমরা লেখা একবারে তুলিয়া দিতা তাইন। আরও যে তুমরা যেতা করতায়, ইতা ঠিক করতায় নি? আমি যতদিন বাঁচিয়া থাকমু, তান উপরে কুনু বেটায় আত উঠাইতা পারতা নায়। লাগে নিজর জান দিয়া অইলেও বাঁচাইমু, নাইলে নিজে মরি যাইমু, কিন্তু তান উপরে কেউ আঙ্গুল উঠাইতা পারতা নায়। ওই, এইন মানুষ না, এইন একজন ফিরিস্তা, বুঝছত নি? এইন যুদি দুনিয়াত অইতা না, তে আইজ আমি থাকলাম না দুনিয়াত। তান কারণে আইজ আমি দুনিয়াত বাঁচিয়া আছি। আমি আগে চিন পাইছি না। যুদি জানতাম, তানে মারবার লাগি তুমরা আমারে ইয়ে দেরায়, পয়সা দেরায়, তুমরারে আগে মারি ফালাইলাম। দাদা, অতারে লাত্তি দিয়া বাড়ি থাকি বার করি দেও। ইতা ভাইয়াইন্তর নামে কলঙ্ক। তুমরা ইতা বালা করছো না রে। তুমরার ভাইর লগে যেতা করছো, ইতা তুমরা বালা করছো না। তুমি তুরা দম লাগো, আমি তুরা জিনিসটা দেখি। ভাইসাব, আমার আর করার কিচ্ছু নাই। আমার আব্বায় সব সম্পত্তি আমার নামে লিখে দিছে, আমরা তিনো ভাইর নামে করি দেও। এখন তারা যখন নামাজ দুনিয়া থাকি উঠে দিতা, এই ধন সম্পত্তি কিতা করতাম? যে আমি আমার যা সয় সম্পত্তি যেতা আছলো, অউ সবর দলিল কাগজ সারা অউ, বুঝছইন নি? আর অউ যে আপনে তো ইটা পয়লা করছলা না, তিনো ভাইর নামে। এখন অউ সব খানো দস্তখত দেওয়া লাগে, আমি দিমু। যে অউ সব সয় সম্পত্তি যেতা আছে, আমার দো ভাই থাকি, আমার ইটা কিছু লাগতো নায়। বাড়ি ঘর যেতা আছে, আমরা সয় সম্পত্তি দো ভাই দিতাম, কলম দেও। আর খানো দস্তখত দেওয়া লাগে, আমার কইয়া দেও। অউ তো সব আনি দিছে, ইটা দলিল না নি? অনো একটা দেখবা। আচ্ছা, আর খানো? অখানো একটা। অনো একটা না নি? আর খানো? অনো একটা। অনো একটা না নি? আর খানো? অনো নি? অনো একটা। আর আবার অইছে নি? অউ অনো একটা মারো। এর বাদে? অনো একটা দেখবা। আচ্ছা, এর বাদে? অনো একটা দেখবা। অউ শেষ না নি? দেখি। অগুতা লউক্কা হাজি সাব, আমার মোবাইলটা। এখন আমি সব সই করি দিছি। অউ সয় সম্পত্তি সব দস্তখত দিলাইছি। জি। এখন মনে করি ইটা তুমার আর কুনু কাম লাগবো নি? জি না। আর লাগতো না নি? জি না। আর বাদ বাকি ইটা তার নামে আইবো তুমার। অউ তান নামে। হাজি সাব, অউ আমার যেতা সয় সম্পত্তি আছলো, আমার বাপে আমার নাম করি দিছলা, আমি সব এখন তারার নামে দিলাইছি। আপনে এক কাম করবা, সব আনিয়া তারারে সমঝাইবা নি মরে আবার, বুঝছইন নি? পয়সা কড়ি তারা দিবা। আর হাজি সাব, অখান তারা সমঝাই দিবা। আর আমিও যাই আর কি, বাড়ি ঘর সারা তারারে দিলাম, ইয়া থাকলাম না, তারা আরাম করউক, এশ করউক, তো তুমার মারিলতা আছলো। যাই আমি কুনু বায়দি গিয়া, কুনু এক লাইনে, রুজি, কাম কাজ। দাদা, তুমি আমার বাড়িত চলো, সারা জীবন তুমারে মাথাত তুলিয়া রাখমু। চলো আও, আমি নিজে আছি, নিজে না খাই অইলে তুমারে খাওয়াইমু। আও চাচা, ইলা এক মানষর যদি আমি খেদমত করতাম পারি, আমার খুব বেশি সওয়াব অইবো। আচ্ছা, দিলাও তারা, বুঝছইন নি? আর আমি যাইমু গিয়া। আর দোয়া করিও ভাই আমার লাগি, আমি তুমরারে কুনুদিন পর ভাবছি না। তুমরা যতখান প্ল্যান করলায় যে আমারে মারিলিতায়, আইজ আমার অউ ফুয়া থাকায় তাই বাঁচিছি, নাইলে মরি গেলাম অনে। অউ তুমরা তো সম্পত্তির লাগিয়া, আর আইজ তুমরা আমারে মারার লাগিয়া টেকা দিলায় বেটারে। অখান তারা সমঝাইলাও। বও, তুমি বও রে বা। আও, আও, উঠি আও, তুমরা উঠি আও। তুমরার ভাই তো চাইছিলায় মারিলিতা সম্পত্তির লাগি। এখন তো ভাই সারাটা তুমরার নামে দিলাইছে, তুমরা নেও তুমরার কাগজ। অউ লও তুমরার কাগজ, অউ সম্পত্তি তুমরা নেও, তুমরার সবটা তুমরার ভাইয়ে তুমরারে দিলাইছইন। তান আর কিচ্ছু রইছে নায়। পাইছো তো তুমরার সম্পত্তি। অউ নেও তুমরার সম্পূর্ণতা, ইনো আর কিচ্ছু রইছে না, সব তুমরার ভাইয়ে তুমরারে দিলাইছইন একবারে। চলো, যাই গিয়া। চাচা, সম্পত্তি লও, ভাইসাব, ভাইসাব, কিতা অইছে কিতা? বলো। আমরা সম্পত্তি লাগে না, আমরা আসল সম্পত্তি, ভাইসাব, তুমি আমরারে ফালাই দিও না। ভাইসাব, তুমি আমরার মূল সম্পত্তি, ইটা আমরারে কেরামত দা ইটা করাইছে, ভাইসাব, তুমি বাইরে যাইও না, তুমি হুনো, আমি তো রে ভাইয়াইন, আমি তো কুনুদিনও তো তুমরারে পর মনো করছি না। আমি তুমরারে রে বেটা ভাইয়াইন, হুরুত থাকি বড় করছি। আমার বাপে সম্পত্তি আমার নামে লেখি দিলাইছইন, কিন্তু আমি ইটা লোভ করছি না। আমি চাইছি আমার ভাইয়াইন্তর বালা কিলা অইতো, আর তুমরা আমারে মারার প্ল্যান করলায় কিলা? আমরা ইটা কেরামতে আমরারে ভাইসাব, ওকে আমরারে সল্লা দিছে, ওকে আমরারে সল্লা দিয়া ইটা করাইছে ভাইসাব। তুমি বও, তুমি বও, তুমি বও। ইটা আব্দুল্লাহ, ওটা বাদ দেও, আর ইটা তুমার ভাইয়াইন্তে বুঝ পাইছইন না। ইটা হুরু ভাইয়াইন, ইটা তো দুষ করবা তারা এমনে, আর দুষ করলে বড় ভাই এমনে মাফ দেওয়া লাগে। আর তারা ভুল চাইলে তো মাফ তুমার গেছে, আর বাদ দিলাম। ওই বা, আমি তো আমার ভাই চাইতে পারতাম না, তারে তো আমি হুরুতাই বড় করছি, বুঝছো নি? তাই বুঝ পাইছইন না। আর তে ভাইয়াইন, কুনুদিন আমারে কুনু সম্পত্তি তুমরা দিও না আমারে। লাগতো না, তবু আমার কাছে তুমি বেইমানি করিও না, বুঝছো? আমরা ইটা করছি না ভাইসাব, ও কেরামতর কথা হুনি আমরা ওগুর সল্লা পাইয়া। আও, যাও, করো, যাও, যাও। আর ইটা কুনুদিন করিও না। তোমরা ওখান নেও। না, আমরা ইটা সম্পত্তি দিয়া আমরা কিতা করতাম? মেইন সম্পত্তি আমরার ভাই, আমরা ভাইরে করো না। করো, চলো, করো, চলো। অইবো, যাও, যাও, যাও। আজি যাও। যাও, আর ইতা বুঝাইছইন না, বুঝছো নি? জি, জি। আর দোয়া করো ভাই, কিন্তু লাগি। আও গিয়া, হ্যাঁ? আচ্ছা, ঠিক আছে। ভালা করি থাকো। তো, ওখান থাকো, ওখান থাকো। জি, ওখান নেও, ওখান আও। আমার যেটা সম্পত্তি, ওটা আমার দুই ভাইর নামে করি দিও, যাও। তাড়াতাড়ি রাখো। ঠিক আছে। আর আমার ভাইরে বুঝাইছইন, আইসা, বুঝছো নি? আগুয়া গিয়া, হ্যাঁ? আর দোয়া করো ভাই, বুঝছো নি? ইতা মানষর সলাপ করে ইতা করছো। কিলা ভালা দিতাম। আগে বাবা তুই, তুই নরে বাবা আমারে। আইজ তোর গেছে পড়াই ভালা অইছে, আর যে কুনু সময় বিপদ অইলে আইস। আচ্ছা, আও, মরি যাচ্ছে। আগুয়া, যাও, আইস যাও। কষ্ট অইলে আইস ভাই। জি না, জি না। যাই চাই দেখি, হুনলাম আব্দুল হকে তার ভাই বিচারো বইলো, কিতা অইলো অখান দেখি আই চাই গিয়া। আইজ তো ভাইও হারাইলাম অনে, সারাটা শেষ অইলো অনে। সম্পদ দিলে কিতা করতে, আমরার ভাইও সম্পদ, বুঝছো নি? অয়, অয়। সারা কেরামতর মাতে, বুঝছো নি? কিতা মাতে আইজ কত ও, কেরামত। অয় নি? দেখছো নি? হ্যাঁ? তোর কাছে, ওরে দো। হেই, উবা, উবা। উবা, ওরে, ওরে, উবা, ওরে। ওগে, ওদিন মাতি আমরা কত বড় বেড়া লাগাইছি, আমরা সরল সুজা ভাইরে দি ভাই, কত ভাই শেষ করাই দিছিলাম। যদি বেটা চিন পাইতো না, তো ভাই শেষ করি আইজ আবার আইছে, অনো খবর লওয়ার। খবর লওয়ার। আর বাবার লাইলা মনে বাড়ি আলা কেরামত তোমার। পাইছো না, খবর লইতা। খবর লইতা। খবর লইতা বুঝি তাই।